హలో అండి. న్యూజిలాండ్లో వైకాటో అనే డిస్ట్రిక్ట్లో టిక్విటీ ఒక చిన్న టౌన్. చాలా అందంగా, ప్రశాంతంగా అన్ని వసతులు కలిగి ఉండే ప్రాంతం ఇది. నేను చేసిన ప్రీవియస్ వీడియోలో టిక్విటీకి ఇంకా ఊల్ ఎక్స్పోర్టింగ్కి ఉన్న రిలేషన్ని ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఇక్కడ నుంచే ద గ్రేట్ న్యూజిలాండ్ మస్టర్ అనే ట్రెడిషన్ కూడా ప్రాక్టీస్ చేయబడుతుంది. అయితే ఈ టిక్విటీ అనే ప్లేస్ని ద షీప్ షేరింగ్ క్యాపిటల్ ఆఫ్ ద వరల్డ్గా పిలుస్తారు. ఎందుకు అనంటే ప్రపంచ దేశాలకు ఇక్కడ నుంచి అత్యధికమైన ఊలు ఉత్పత్తి అందజేయబడుతుంది. ఇక్కడే ప్రతి సంవత్సరం షియరింగ్ కాంపిటీషన్స్ కూడా జరుగుతాయి. దానికి నిదర్శనంగానే వీడియోలో కనిపిస్తున్నటువంటి షేరర్ స్టాచ్యూని ఈ ప్లేస్లో పెట్టడం జరిగింది. దీనికి చాలానే చరిత్ర ఉందండి. దానికి సంబంధించిన ఇన్ఫర్మేషన్ని కూడా ఇక్కడ ఇన్ఫర్మేషన్ బోర్డులో ఇక్కడికి వచ్చే విజిటర్స్కి ఇంకా టూరిస్ట్కి అందజేయడం జరుగుతుంది. ఈ చిన్న టిక్విటీ అనే టౌన్కి ఈ షీప్ షేరర్ స్టాచ్యూ చాలా అందంగా ఉంటుంది.